హలో గైస్, వెల్కమ్ టు బ్రెయిన్ టెక్ తెలుగు ఛానల్. సో ఈరోజైతే మనం బోట్ ప్రోడక్ట్ని అన్బాక్సింగ్ చేద్దాం గైస్. సో లెట్స్ గెట్ స్టార్టెడ్. నేనైతే అమెజాన్లో బోట్ బడ్స్ బుక్ చేశాను గైస్. దాన్ని అయితే ఇప్పుడు చూద్దాం. చూడండి గైస్, మనకైతే ప్యాకేజీలో ఇచ్చారు. ఇలా ఇచ్చారు గైస్. సో మనకైతే ఇప్పుడు ఓపెన్ చేద్దాం. మనకైతే లోపల సింపుల్ ప్యాకేజ్ గైస్. సో మనకైతే బోట్ బడ్స్ చూడొచ్చు ఇక్కడ. సో మనకైతే RGB లైటింగ్ కూడా ఉంది చూడండి గైస్. ఇక్కడ పెడుతుంటే లైటింగ్ వెలుగుతుంది, తీగానే ఆరిపోతుంది చూడండి. RGB లైటింగ్. సో మన ఇయర్స్ కూడా కంఫర్ట్గా ఉంది గైస్. చాలా కంఫర్ట్గా ఉంది. సో ఈ ప్రోడక్ట్ అయితే పర్లేదు, కొనొచ్చు. ఇంకా ఏమి ఇచ్చారో చూద్దాం. ఒక ఎక్సర్సైజ్ బాక్స్, అంతే గైస్. మనకైతే కొన్ని ఎక్స్ట్రా ఇయర్ ప్లగ్స్ వచ్చినాయి. ఇంకా C టైప్ కేబుల్ గైస్. మనకైతే చూడండి, మనకైతే ఛార్జింగ్ పోర్ట్ ఇక్కడ ఉంది. ఇంకా మనకైతే ఇందులో ఒక యూజర్ మాన్యువల్ ఉంది, అంటే దాని కంపెనీ గురించి గైస్. దాన్ని ఇది చూడండి. ఇంకా ఇక్కడైతే మనకి సెటప్ గైడ్ ఉంది గైస్. సో మనకైతే ప్యాకేజీలో ఒక యూజర్ మాన్యువల్, టైప్ C కేబుల్, ఇంకా మనకి కొన్ని ఇయర్ ప్లగ్స్ కొన్ని పక్కన పెట్టుకోవడానికి గైస్. ఇంకా మన బోట్ బడ్స్, తీయగానే మంచి RGB లైటింగ్ కూడా ఉంది. సో దీనికైతే టచ్ సెన్సార్ కూడా ఉంది గైస్. ముట్టుకుంటే లైటింగ్ వెలుగుతుంది చూడండి. సో చూడండి గైస్, ఇంకోగానే లైటింగ్ వెలుగుతుంది, తీయగానే అవుతుంది. సో మనకైతే ఇలా కలర్స్ కూడా మార్చుకోవచ్చు గైస్. సో ఇప్పుడైతే దీన్ని కనెక్ట్ చేసి చూద్దాం గైస్. మనం అయితే ఇప్పుడు కనెక్ట్ చేద్దాం. నా దగ్గర అయితే iOS ఉంది గైస్, యాపిల్ XR. సో చూడండి, ఇప్పుడైతే మనం కనెక్ట్ చేసి చూద్దాం. సో ఫస్ట్ అయితే మనం సెట్టింగ్స్లోకి వెళ్ళాలి గైస్. మనకైతే బ్లూటూత్ ఆన్ చేయాలి. సో మనకైతే ఒకసారి కనెక్ట్ చేసి చూద్దాం. సో ఇక్కడ చూడొచ్చు గైస్, మనకైతే ఎయిర్పాడ్స్ 441. సో మనమైతే కనెక్ట్ చేసేద్దాం.
సో కనెక్ట్ అవ్వగానే మనకి కొంచెం సౌండ్ కూడా వస్తుంది గైస్. సో మనమైతే ఒకసారి కనెక్ట్ చేసి చూద్దాం. మనకి కనెక్ట్ అవ్వగానే కొన్ని మ్యూజిక్స్ కూడా వస్తున్నాయి గైస్. సో గైస్ మనకైతే యాపిల్ XR కూడా కనెక్ట్ అయిపోయింది, ఐఫోన్ XR. సో ఒకసారి ప్లే చేసి చూద్దాం. సో మనకైతే ఇక్కడ బాగుంది గైస్, సౌండ్ అయితే. కొనొచ్చు ఈ ప్రోడక్ట్. మీరు కనుక కొనాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, కొనొచ్చు. సో సౌండ్ కొంచెం మీకు వస్తున్నట్టుంది. సో ఇదైతే టచ్ ప్యానల్ గైస్. మనకైతే ఆఫ్గానే అవుతుంది, నొక్కగానే కొంచెం లైట్ కూడా వెలుగుతుంది గైస్. వినొచ్చు, సౌండ్ కొంచెం వస్తుంది. సో మనకైతే ఇంకా ఈ వీడియోకి ఇంతే గైస్. ఎవరైనా నా ఛానల్ కొత్తగా చూస్తే సబ్స్క్రైబ్ చేసుకోండి, పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆన్ చేసుకోండి.